الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އެންމެހާ ލޯބިވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދު އަލިއަޅުވާލަން މި ގަސްތު ކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޙާދިސާއަކާ ގުޅޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ ސޫރަތަކަށް ނަން ދެއްވާފަވާ ޙާދިސާއެއް. އާދެ، ސަބާގެ އަހުލުވެރިންނާ ބެހޭ ގޮތުން އައިސްފަވާ ޙާދިސާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޙާދިސާގެ ވާހަކަ ސަބާ ސޫރަތުގެ 15 ވަނަ އާޔަތުން ގޮސް، އެ ސޫރަތުގެ 21 ވަނަ އާޔަތަށް ބަޔާންކޮށްދެއްވާފަ. ސަބާގެ އަހުލުވެރިންގެ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެން އަހާނެ، ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ ސަބާގެ އޭރުގެ ވެރިއެއްގެ ގޮތުގަ ހުންނެވި ބަލްޤީސް އިސްލާމް ވަޑައިގެންނެވި ވާހަކަ. ބަލްޤީސް ހިމެނިފަވަނީ ސަބާގެ އަހުލުވެރިންގެ ތެރެއިން. ބަލްޤީސް ސުލައިމާނުގެފާނުގެ އެ ދަޢުވަތުގަ އެކީގަ އައުމާ އެކީގަ، އޭގެ ފަހުގަ ކަންތައްތައް އެނގުމާ އެކީގަ، އަޅުކަން ކުރަމުންދިޔަ އިރާ ހަނދާ ތަރިތައް ދޫކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިވި. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ، ﷲ ކިޔަމަންތެރިވާ ބައެއްގެ ގޮތުގަ އެބައިމީހުން ވެގެންދިޔަ. އެހެންނަމަވެސް އޭގެ ފަހުގަ އެބައިމީހުންގެ ތެރޭގަ އަނެއްކާވެސް ﷲ ނޫން ފަރާތްތަކަށް އަޅުކަން ކުރުމުގެ އާދަ ނުވަތަ އެކަން އެބައިމީހުންގެ ތެރޭގަ ގަދަވެގެން ގޮސް، އަނެއްކާވެސް އެބައިމީހުން ސަބާގެ އަހުލުވެރިން އެމީހުން ކުރީގަ އެމީހުން އަޅުކަން ކުރަމުން ދިޔަ ގޮތަށް އިރަށް ތަރިތަކަށް އެމީހުން އަޅުކަން ކުރަން ފެށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަ ބަޔާންކޮށްދެއްވާފަނީ، ފުރަތަމަ ސަބާޔަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން އައިސްފަވާ ދެ ޙަދީޘެއް އައިސްފަވޭ. މިގޮތުން ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ކިބައިން އަލްއިމާމް އަޙްމަދު ރިވާ ކުރައްވާފަ ރިވާޔަތެއްގަވޭ. މީހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު މި ދަންނަވަނީ ސަބާޔަކީ އެއީ ކޮން ތަނެއްތޯ ނުވަތަ ކާކުތޯ، އެ ކޯޗެއްތޯ ސަބާޔަކީ؟ އެހިނދު ބައެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވެވި ސަބާޔަކީ އެ މީހެއްކަމުގަ. ސަބާޔަކީ އެއީ މީހެއް، އެހެން އޭނަގެ ނަމުން އެމީހުންނަށް އެ ނަންދެވިފަ މިވަނީ އޭނަގެ 10 ދަރިން ވީ ކަމުގަ. އެހެން އެ 10 ދަރިންނަކީ އެއީ ޢަރަބިންގެ މައިގަނޑު 10 ގަބީލާ ނުވަތަ 10 ދަރިފަސްކޮޅު އައި މީހެއްކަމުގަ ސަބާޔަކީ އެއީ. މިގޮތުން އޭގެ ތެރެއިން ހިމެނޭ ހަ ދަރިކޮޅު ޔަމަނު ކަރާގަ ވަޒަންވެރިވި ކަމުގަ، އަދި މިފަދައިން އަނެއްބައި ޝާމް ކަރާގަ ވަޒަންވެރިވި ކަމުގަ. އެހެންމަ ޝާމް ކަރާގަ ވަޒަންވެރިވުން އައިސްފަވަނީ ސަބާގެ މި ޙާދިސާއަށް ފަހުގަ އައިސްފަ މިވަނީ. އެހެންމަ ސަބާޔަކީ އެއީ ޔަމަނު ކަރާގަ ވަޒަންވެރިވި މީހެއް. އެހެން އޭނައަށް ނިސްބަތްކޮށްފަ މުޅި އެ އެންމެންނަށް އެގޮތަށް ނަންކީފަވަނީ ސަބާގެ އަހުލުވެރިންގެ ގޮތުގަ. ސަބާގެ މީހުން އުޅެމުން ގޮސްފަވަނީ ޔަމަނު ކަރާގަ، ޔަމަނުގެ ހިސާބުގެ މީހުން އުޅެމުން ގޮސްފަވަނީ. އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތްތައް ދެއްވާފަވާ ބައެއް. ނިޢުމަތްތައް ދެއްވި ބައެއް އެމީހުންނަކީ އެއީ. މިގޮތުން އެބައިމީހުންނަކީ އެއީ ވަރަށް ފުދިގެން އުޅެމުން ދިޔަ ބައެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މިސާލު ބަޔާންކޮށްދެއްވާފަނީ ސަބާ ސޫރަތުގަ އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، لقد كان لسبإ في مسكنهم آية. ހަމަކަށަވަރުން ވެސް ސަބާގެ މީހުން އެބައިމީހުން ދިރިއުޅެމުން ދިޔަ ތަނުގަ، އެ ތަނުގަ ތިޔަބައިމީހުންނަށްވާ ހެއްކެއްވިއޭ. މާނައަކީ ޢިބްރަތް ޙާޞިލް ކުރާ މީހުންނަށްވާ ޢިބްރަތްތެރި ފިލާވަޅެއް، ހެއްކެއް، ދަލީލެއް އެތަނުގަ ވާކަމުގަ. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަނީ އެބައިމީހުންނަށް ދެއްވާފަ އެކި އެކި ނިޢުމަތްތައް. އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތްތައް ދެއްވާފަ، އެ ނިޢުމަތްތަކުގަ އެބައިމީހުން އުޅެމުން ގޮސްފަވަނީ އަރާމާ އުފަލާ ހިތްހަމަޖެހުމުގަ. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ދެއްވާފަ ނިޢުމަތުގެ ވާހަކަ ބަޔާން ކުރައްވާފަނީ، جنتان عن يمين وشمال. ހަމަ އެބައިމީހުން އުޅެމުން ދިޔައިރުގަ އެބައިމީހުންގެ ކަނާތްފަރާތުގަޔާ އަދި އެބައިމީހުންގެ ވާތްފަރާތުގަ ވެޔޭ ދެ ބަގީޗާ. ނުވަތަ ވަރުގަދަ ވެގެންވާ ދެ ދަނޑު. އެހެން ޢަރަބި ބަހުގެ ޖަންނަ މި ބޭނުން ކުރަނީ، ޖަންނަތޭ މި ކިޔަނީ އެއީ ގަސްތައް ވަރަށް ބޮޑަށް ފަޅާފަވާ، އެތަނެއްގެ ފެހިކަން ގަދަ ދަނޑުތަކާ އެފަދަ ތަންތަނަށް މި ކިޔަނީ ޖަންނަތޭ ކިޔާ މިއުޅެނީ. އެހެންމާ، އެބައިމީހުންނަށް ދެ ބަގީޗާއެއް ލިބިފަވާ ކަމުގަ، އެބައިމީހުންގެ ކަނާތްފަރާތުގަ، އެބައިމީހުންގެ ވާތްފަރާތުގަ، މާނައަކީ ދެ ބަގީޗާ ވާ ކަމުގަ. އެހެން އެއް ބަގީޗާ ވަނީ އެބައިމީހުން ކަނާތްފަރާތުގަ، އަނެއް ބަގީޗާ ވަނީ ވާތްފަރާތުގަ. އެހެން އެ ދެ ބަގީޗާއަކީ އެ ގަސްތައް ހެދޭ، މޭވާތައް ލިބޭ ބަގީޗާތަކެއްގެ ގޮތުގަ އާދެ ވެފަވަނީ. އެހެންމާ މުޅި އަހަރުގަ އެބައިމީހުންނަށް އެ ބަގީޗާއިން އެބައިމީހުންނަށް ރިޒްޤުތައް ލިބެމުން ދިޔަ. ކާނެ މޭވާޔާ، ގޮވާމާ، މި ހުރިހާ އެއްޗެއް އެބައިމީހުންނަށް ލިބިގެން ގޮސްފަވަނީ. އަދި މިފަދައިން އެބައިމީހުން އުޅެފަވަނީ އަރާމު އުފާވެރި ދިރިއުޅުމެއް. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް އެންގި ކަމުގަ އައިސްފަވޭ. ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ އެބައިމީހުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ރަސޫލުން ފޮނުއްވެވި ކަމުގަ، ނުވަތަ ނަބީ ބޭކަލުން ފޮނުއްވި ކަމުގަ، ނުވަތަ އެނޫންވެސް ގޮތަކުން އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ، كُلُوا مِن رِّزْقِ رَبِّكُمْ، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ރިޒްޤުން ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށޭ، وَاشْكُرُوا لَهُ، އަދި ތިޔަބައިމީހުން އެކަލާނގެ ޝުކުރުވެރިވާށޭ. އެހެން ނިޢުމަތްތައް ތިޔަބައިމީހުން ބޭނުން ކުރަމުންދާ އިރުގަ، އެ ނިޢުމަތްތައް ދެއްވެވި ފަރާތަށް ތިޔަބައިމީހުން ޝުކުރުވެރިވާށޭ. بَلْدَةٌ طَيِّبَةٌ، އެއީ ހެޔޮ ރަނގަޅު ބިމެކޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ހެޔޮ ރަނގަޅު ބިމެކޭ މާނަޔަކީ، އެ ބިމަކީ އެއީ އަމާންކަން ލިބިގެންވާ، ބަލިތަކުން ސަލާމަތްވެފަވާ، އަމާން ރަނގަޅު ބިމެއްގެ ގޮތުގައި އެބައިމީހުން އުޅެމުން ގޮސްފަވާ ބިން އާދެ ވެފަވަނީ. وَرَبٌّ غَفُورٌ، އަދި އެބައިމީހުންނަށް ވެޔޭ ފާފަ ފުއްސަވާނެ ވެރި ރަސްކަލާނގެ ލިބިގެން ވެޔޭ. މާނަ އެބައިމީހުންނަށް ވެޔޭ، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އެބައިމީހުން ފާފަ ފުއްސެވުން އެދޭނެ ފަރާތެއް. އެހެން ނަމަވެސް، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރު ކުރުމުގެ ބަދަލުގަ، ޝުކުރުވެރިވުމުގެ ބަދަލުގަ، އެބައިމީހުން އަޅުކަން ކުރަމުން، މާނަ ފަހުން ގޮސްފަ މި ވަނީ، އަނެއްކާވެސް ކުރިން އެމީހުން އަޅުކަން ކުރަމުންދިޔަ އިރާ ހަނދާ ތަރިތަކާ މިފަދަ ތަކެއްޗަށް. އެހެން ބަލްޤީސަށް ފަހުގަ އަނެއްކާވެސް މިމީހުން އޭގެ ކުރީގެ ގޮތަށް އަނެއްކާ އެނބުރިފަވަނީ އެމީހުންގެ ޖީލުތަކަށް ފަހު ޖީލުތަކެއް ދިޔުމަށް ފަހުގަ. އެހެންވެ، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވުމުގެ ބަދަލުގަ، އެބައިމީހުން ޝުކުރުވެރިވުމުގެ ބަދަލުގަ، އެކަލާނގެ ކިޔަމަންތެރިވުމުގެ ބަދަލުގަ، އެބައިމީހުން އަޅުކަން ކުރަމުން ގޮސްފަވަނީ އިރާ ހަނދާ ތަރިތަކާ މިފަދަ ތަކެއްޗަށް. މީގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަވޭ، އެބައިމީހުންނަށް ދެއްވާފަވާ އެހެން ކަމެއްގެ ވާހަކަ، އެހެން ނިޢުމަތެއްގެ ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަވަނީ، وَجَعَلْنَا بَيْنَهُمْ وَبَيْنَ الْقُرَى الَّتِي بَارَكْنَا. އެބައިމީހުންގެ ރަށާ ތިމަން ރަސްކަލާނގެ ބަރަކާތްލެއްވެވި ރަށާ. އޭގެ މާނައަކީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ބަރަކާތްލެއްވެވި ރަށަކީ އެއީ ބައިތުލް މަޤްދިސް ކަމުގަ. އެހެން ބައިތުލް މަޤްދިސް މާނައަކީ ޝާމް ކަރަޔާ ދެމެދުގަ ތިމަން ރަސްކަލާނގެ ރަށްތައް ލެއްވެވީމޭ އެބައިމީހުންނަށް ފަސޭހައަކަށް. ރަށްތައް ލެއްވެވީމޭ. އެހެން އެކަލާނގެ ބަޔާން، وَجَعَلْنَا بَيْنَهُمْ وَبَيْنَ الْقُرَى الَّتِي بَارَكْنَا فِيهَا قُرًى ظَاهِرَةً وَقَدَّرْنَا فِيهَا السَّيْرَ سِيرُوا فِيهَا لَيَالِيَ وَأَيَّامًا آمِنِينَ. އެހެން ތިމަން ރަސްކަލާނގެ އެބައިމީހުން ޔަމަނު ކަރަޔާ ޝާމް ކަރަޔާ ދެމެދުގަ އެކި ހިސާބުތަކުގަ ރަށްތައް ލެއްވެވީމޭ. އެބައިމީހުން ދަތުރު ކުރުމަށް ފަސޭހަވާނެ ގޮތަށް. އެހެން ވިޔަފާރި ކުރުމަށްޓަކާ ޝާމް ކަރައިން އެބައިމީހުން ދަތުރު ކުރާއިރުގަ އެ ދަތުރުތައް ފަސޭހަވާނެ ގޮތަށް ތިމަން ރަސްކަލާނގެ އެކި ހިސާބުތަކުގަ އެހެން މީސްމީހުން ވަޒަންވެރި ކޮށްދެއްވެވީމޭ. އެ މާނައަކީ އެބައިމީހުން ދަތުރު ކުރާއިރުގަ މާ ގިނަ ކޮށްތެއް، މާ ގިނަ ފެނެއް އެއްޗެއް ތައްޔާރު ކުރާކަށެއް ނުޖެހޭ. އެބައިމީހުންގެ ރަށުން ފަށައިގެން، ޔަމަނުގެ އެމީހުންގެ ހިސާބުން ފަށައިގެން، ޝާމް ކަރައަށް ދަތުރު ކުރާއިރުގަ، އެކި ހިސާބު ހިސާބުން އެކި މީސްތަކުން އެބަވޭ ވަޒަންވެރިވެފަ. އެހެންވީމާ، މާ ބޮޑު އުނދަގުލަކާ ނުލާ އެބައިމީހުން ދަތުރު ކުރެވޭ. ހަމަ މި ކުރު ރާސްތާއަކަށް ދަތުރު ކޮށްލާއިރަށް ރަށެއް ދިމާވޭ. ހަމަ އަނެއްކާ އެރަށުން އެމީހުންނަށް ދަތުރު ކުރުމަށްޓަކާ ފަސޭހަވާނެ ގޮތަށް އެރަށުން އެމީހުންނަށް ކާނާޔާ ފެނާ މި އެއްޗެހި ލިބޭ. އަނެއްކާވެސް ހަމަ ކުޑަ ވަގުތުކޮޅަކަށް ދަތުރު ކޮށްލާއިރަށް އަނެއްކާވެސް އެހެން ރަށަކާ ދިމާވޭ. އެހެން މިގޮތަށް ބަލާލާއިރު އެމީހުންނަށް ޝާމް ކަރައަށް ދަތުރު ކުރަން ވެސް އެއީ ވަރަށް ފަސޭހައެއް. އެހެން އައި އަދި ޔަމަނަކީ އެއީ މައްކާގެ މާތް ބިމަށްވުރެން ވެސް ދުރުގަވާ ހިސާބެއް އެތައް ގުނައެއް. އޭރު އެ ޒަމާނުގަ މައްކާއިން ޝާމް ކަރަ ނުވަތަ ބައިތުލް މަޤްދިސާ ހިސާބަށް އެބަ ނަގާ 40 ދުވަސް ދަތުރުކޮށް. އެހެންވެއްޖާ އަދި ޔަމަނު ކަރައިން ފެށިގެން ވެއްޖިއްޔާމު އެއީ އެއަށްވުރެން އަދި ދެގުނައަށްވުރެން ވެސް ޙަޤީޤަތުގަ ގިނަ ދުވަސް އެބަވޭ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަތުރު ކުރުމަށް އެމީހުންނަށް ފަސޭހަ ކޮށްދެއްވެވި. އެހެންވީމަ މުޅި ދަތުރަށް ބޭނުންވާނެ ކާބޯތަކެއްޗާ އެއްޗެހި އެމީހުން ނުޖެހޭ ތައްޔާރު ކުރާކަށެއް. ކޮންމެ މި ހަމަ ކައިރިން ދަތުރު ކޮށްލާއިރު އެހެން ރަށެއް އެބަ ދިމާވޭ، އަނެއްކާ އެހެން ރަށެއް އެބަ ދިމާވޭ. މިގޮތަށް އެމީހުންނަށް ދަތުރު ކުރެވޭނެ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ލައްވާފާކަމަށް. އަދި އެފަދައިން وقدرنا فيها السير، އަދި އެބައިމީހުންނަށް އިނގެޔޭ ދަތުރު ކުރެވޭނެ ކިހާ ވަރަކުން ކަން ވެސް. މާނައަކީ އެއްރަށުން އަނެއް ރަށަށް ދެވޭނީ ކިހާ، މިސާލަކަށް މިއަދު މި ގަޑީގަ ފުރާފިޔާ ދެން ކިހާ އިރަކުތޯ އަނެއް ރަށަކާ ހިސާބަށް ދެވޭނީ. އެހެން އެމީހުންނަށް އެނގޭ ދަތުރަށްޓަކާ ކިހާވަރެއްގެ ކޮއްތެއްކަމާ، ކިހާ އެއްޗެއްކަމާ މި ބޭނުންވަނީ. އެ ހުރިހާ އެހާވެސް ފަސޭހައިން ތިމަން ރަސްކަލާނގެ އެބައިމީހުން ދަތުރުފަތުރު ވެސް ލެއްވެވީމޭ. سيروا فيها ليالي وأياما آمنين. އެހެން ތިޔަބައިމީހުން ރޭގަނޑާ ދުވާލު އަމާންކަމާ އެކީގަ ތިޔަބައިމީހުން ދަތުރުކޮށް އުޅޭށޭ. މާނައަކީ އެހާވެސް އަމާނެ، މަގުވެސް އެހާ އަމާން، މަގު ފޭރޭ މީހުންނެއް، މިނިކާ ޖަނަވާރެއް، އެފަދަ އެއްވެސް އެއްޗެއް އެބައިމީހުން ދަތުރުކުރާ މަގުގައެއް ނުވެޔޭ. އެހެން އެބައިމީހުންނަށް ރޭގަނޑުވެސް ދަތުރުކުރުން، އަދި ދުވާލުވެސް ދަތުރުކުރުމަކީ އެއީ އަމާންކަމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވި. އެ މިހުރިހާ ނިޢުމަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ލެއްވެވި އިރުގަ، އެހެން ނަމަވެސް އެބައިމީހުންގެ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވެވި ހުރިހާ ކަމަކަށް އެމީހުން ޝުކުރުވެރިވުމުގެ ބަދަލުގަ އެކަމާ އެބައިމީހުން އިންކާރު ކޮށްފަވަނީ. ﷲ ވަޙީ ކުރައްވާފަނީ، فأعرضوا، ފަހެ އެބައިމީހުން ދެކޮޅު ހެދި. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވެވި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމާ މި ހުރިހާ ކަމަށް އެބައިމީހުން ދެކޮޅު ހެދިއޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ޢުޤޫބާތް ދެއްވެވި. ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާފަނީ، فأرسلنا عليهم سيل العرم. ފަހެ ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ މައްޗަށް ބޮޑުވެގެން އޮހޮރިގެން އަންނަ ސައިލެއް، ފެންގަނޑެއް ތިމަން ރަސްކަލާނގެ ލެއްވެވީމޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވުމުގެ ބަދަލުގަ އެބައިމީހުން ކުފުރުވެރިވެ، ﷲ ނޫން ފަރާތްތަކަށް އަޅުކަން ކުރުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޢަޛާބު އެބައިމީހުންގެ މައްޗަށް ފޮނުއްވެވުން. އެއީ ބޮޑުވެގެންވާ ފެންގަނޑެއް. އެބައިމީހުންގެ ކައިރީގަވީ، އެބައިމީހުންގެ ބަގީޗާތަކަށް ފެންދޭން އޮތް ކޯރު، އެ ކޯރު ބަންޑުންވެގެން ގޮސް ބޮޑު ސައިލެއް އެބައިމީހުންގެ މައްޗަށް ފެންގަނޑެއް އޮހޮރިގެން މި އަދި އައުން. އެއާ އެކީގަ ﷲ ސުބްޙާނަހޫ ބަޔާން ކުރައްވާފަނީ އެ ސައިލު އަރައިގެން އެބައިމީހުންގެ މައްޗަށް ނިމުނު އިރުގަ، وبدلناهم بجنتيهم، އެބައިމީހުންނަށް ދެއްވިފައިވާ ދެ ބަގީޗާ، جنتين ذواتي أكل، އެހެން ތިމަން ރަސްކަލާނގެ އެހެން ކަހަލަ ދެ ބަގީޗާއަކަށް ބަދަލު ކުރެއްވެވީމޭ. އެހެން ކުރީގަ އެ ބަގީޗާތަކަކީ އެއީ މޭވާ އަޅާ ފެހި ރަނގަޅު ގޮވާންތައް އަބަދު ލިބި ލިބި ހުންނަ ދެ ބަގީޗާ. އެ ބަގީޗާ ތިމަން ރަސްކަލާނގެ ބަދަލު ކުރެވީމޭ އެ ސައިލާ އެކީގަ، އެ ފެންގަނޑާ އެކީގަ އެހެން ދެ ބަގީޗާއަކަށް. އެއީ އެ ތަނުގަ މިވަނީ އެކަ ކާން ނުކެރޭ ކަހަލަ ކަށި ގަސްތަކާ، އަދި މިފަދައިން ހިތި ގަސްތަކާ، އަދި އެއާ އެކީގަ މި މަދުވެގެންވާ ކުންނާރު ގަސްތަކެއް ތިމަން ރަސްކަލާނގެ ދެއްވެވީމޭ. މާނައަކީ އެ ސައިލާ އެކީގަ މުޅި އެ ދެ ބަގީޗާ އެއްކޮށް ހަލާކުވެ، އެއްކޮށް ހަލާކުވެ ނެތިގެން ދިޔަ އެތަނުގަ ހުރި ގަސްތަކާ، މޭވާތަކާ ހުރިހާ އެއްޗެއް ހަލާކުވެގެން ދިޔައީ. ދިޔުމަށްފަހު އެތަނުގަ ހުރީ ހަމައެކަނި ހިތި ގަސްތަކެއް. އެތަނުން މި ފެޅި ހިތި ގަސްތަކެއް، ކާން ނުކެރޭ ކަހަލަ ހިތި ކަށި ހުންނަ ގަސްތަކެއް. އަދި ހަމަ އެފަދައިން އެތަނުގަ މަދު ކުންނާރު ގަސްތަކެއް ވީކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ޝުކުރުވެރި ނުވުމުގެ ސަބަބުން އެބައިމީހުން ހަލާކު ކުރެއްވެވި. އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، ذلك جزيناهم بما كفروا. އެފަދައިން ތިމަން ރަސްކަލާނގެ އެބައިމީހުންނަށް ޖަޒާ ދެއްވެވީ އެބައިމީހުން ކުފުރުވެރިވުމުގެ ސަބަބުން. އެހެން އެމީހުންނަށް ދުނިޔެ މަތީގަ އެ ޖަޒާ ތިމަން ރަސްކަލާނގެ އެފަދައިން ދެއްވެވީ. وهل نجازي إلا الكفور. ތިމަން ރަސްކަލާނގެ އެގޮތަށް ނުބައި ޢުޤޫބާތަކުން ޖަޒާ ނުދެއްވަމޭ ކުފުރުވެރިވާ ބަޔަކަށް މެނުވީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާފަނީ މިފަދައިން. ކުރީގަ ބަޔާންވެދިޔަ ގޮތަށް މި އެބައިމީހުންނަށް، އެބައިމީހުންގެ ދަތުރުތައް، މި އެބައިމީހުންނަށް ދެވިފަވާ ނިޢުމަތަށް އެބައިމީހުން ކުފުރުވެރިކަން ހުރި މިންވަރަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ދަތުރުތައް ކައިރިކޮށްދެއްވެވި، ލުއިކޮށްދެއްވި، ފަސޭހަކޮށްދެއްވެވި. އެކަމަކުވެސް އެބައިމީހުން ޝުކުރުވެރިވުމުގެ ބަދަލުގަ އެބައިމީހުން މި ބުނަނީ، އެބައިމީހުން ހިތާ ހިތާ އެބައިމީހުން މި އެދެނީ، فقالوا ربنا باعد بين أسفارنا. އޭ އަހަރެމެންގެ ވެރި ރަސްކަލާނގެ، އަހަރެމެންގެ ދަތުރުތައް ދުރުކޮށްދެއްވާނދޭ. އެހެން ދަތުރު ކައިރިކޮށްދެއްވީމަ މިމީހުންނަކަށް ކަމަކު ނުދިޔަ. އެހެން އެމީހުން މި އެދެނީ އެމީހުންގެ ދަތުރުތައް ދިގުކޮށްދެއްވުމަށް، ދުރުކޮށްދެއްވުމަށް. އެހެން މީ ހަގީގަތުގަ ބަނޫ އިސްރާއީލްގެ މީހުންގެ މިސާލު އަސްލު މި އަންނަނީ. ބަނޫ އިސްރާއީލްގެ މީހުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަންނަޔާ ސަލްވާ ބާވާލެއްވީމަ، އެބައިމީހުން އެއަށް ނުރުހިގެން، އެ ރަނގަޅު ކެއުމަށް ނުރުހިގެން އެމީހުން މި އެދެނީ އެއަށްވުރެން ދަށު އެއްޗެއް ދެއްވުމަށް. އެފަދައިން މިމީހުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަތުރު ލުއިކޮށްދެއްވެވީމަ، މިމީހުން މި އެދެނީ އެ ދަތުރު ދިގުކޮށްދެއްވުމަށް. އެހެން މީ އެމީހުންގެ އަސްލު ނުކިޔަމަންތެރިކަން ހުރި މިންވަރަކީ. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން މިފަދައިން އެބައިމީހުންގެ ކަންތައްތައް ވެގެން ދިޔައީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ އެބައިމީހުން އަނިޔާވެރިވުމުގެ ސަބަބުން އެބައިމީހުންގެ ނަފްސުތަކަށް އެބައިމީހުން އަނިޔާވެރިވި. އެހެން وظلموا أنفسهم، އެބައިމީހުންގެ ނަފްސުތަކަށް އެބައިމީހުން އަނިޔާވެރިވި. އެހެން ޝުކުރުވެރިވުމުގެ ބަދަލުގަ ކުފުރުވެރިވެ، ﷲ އަށް ނުކިޔަމަންތެރިވެ، ﷲ ނޫން ފަރާތްތަކަށް އެބައިމީހުން އަޅުކަންކޮށް މިފަދަ ކަންކަން އެބައިމީހުން ކުރަމުން ދިޔައީ. ދެން އެއާއެކީ ކަލާނގެ ބަޔާން ކުރައްވާފަނީ، فجعلناهم أحاديث. ފަހެ ތިމަން ރަސްކަލާނގެ ލެއްވެވީމޭ މީސްތަކުންގެ ތެރޭގަ ދެކެވޭ ވާހަކައެއް ގޮތުގަ އެބައިމީހުންނަކީ. އެބައިމީހުންނަކީ އެއީ މީސްތަކުންގެ ތެރޭގަ ދެކެވޭ ވާހަކައެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ ލެއްވެވީމޭ. މާނައީ ޢިބްރަތުގެ ގޮތުން ދެކެވޭ ވާހަކައެއްގެ ގޮތުގަ. އެހެން އޭރުވެސް ދެކެވުނީ. އޭގެ ފަހު ﷲ ސުބްޙާނަހޫ ޤުރުއާނުގަސް މިވަނީ އެމީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. އެހެން ޤިޔާމަތާ ހިސާބާ ޖެހެންދެން އެމީހުންގެ ވާހަކަ ދެކެވޭނެ ވާހަކައެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ ލެއްވެވީމޭ. ومزقناهم كل ممزق. އަދި މިފަދައިން ތިމަން ރަސްކަލާނގެ އެބައިމީހުން ވަކިކުރައްވާ ވިއްސި ވިހާލި ކުރެއްވެވީމޭ. އެމީހުން އެއްބައެއްގެ ގޮތުގަ އެއްތަނެއްގަ އުޅެމުން ދިޔަ މީހުން ތިމަން ރަސްކަލާނގެ އެބައިމީހުން ވަކިކުރައްވާ ވިއްސި ވިހާލި ކުރެއްވީމޭ ބިމުގެ އެކި ހިސާބުތަކަށް. އެހެން މި ހިސާބުން އެމީހުން ޝާމް ކަރައަށް މިމީހުން ދަތުރުކުރި. އެހެން އެމީހުންގެ ރަށުގަ އެ ސައިލާ އެކީގަ ނޫޅެވިގެން އެމީހުންގެ ދިރިއުޅުން އެއްކޮށް ހަލާކުވުމުގެ ސަބަބުން އެމީހުން ޝާމް ކަރަޔާ ދިމާލަށް އެމީހުން ދަތުރު ކޮށްފަވޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން މިވަނީ ބަޔާން ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ މިފަދަ ޙާދިސާތަކުން ޢިބްރަތް ލިބޭނީ، إن في ذلك لآيات لكل صبار شكور. ހަމަ ކަށަވަރުން ވެސް މި ކަމަކީ މިކަމުގަ ވެޔޭ ހެކިތަކެއް ވެޔޭ. ޢިބްރަތްތަކެއް ވެޔޭ. ކޮންބަޔަކަށްތޯ؟ لكل صبار شكور. ވަރަށް ބޮޑަށް ކެތްތެރިވާ، ވަރަށް ޝުކުރުވެރިވާ އަޅުންނަށް. މި ޙާދިސާތަކުގަ ވާނެޔޭ، ވަރަށް ބޮޑުވެގެންވާ ޢިބްރަތެއް ވާނެޔޭ، ފިލާވަޅުތަކެއް ވާނެޔޭ. އެކަމު ކޮންމެ ކޮންމެ މީހަކަށް ނޫން. އެއީ ކެތްތެރި އަދި އެފަދައިން ﷲ އަށް ޝުކުރުވެރިވާ އަޅުންނަށް. އެހެން އެ ކެތްތެރި ވާނެ ކަމަށް. މާނައަކީ އެ ޢިބްރަތްތައް ވާނެ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. ދެން އެކަލާނގެ ބަޔާން ކޮށްދެއްވާފަނީ މީ އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީ އެބައިމީހުން އެ ނުކިޔަމަންތެރި ކަމާ ދިމާލަށް މި ދިޔައީ ކިހިނެއްވެކަން، ކޮން ސަބަބަކާ ލައިގެންކަން އެކަލާނގެ ވަނީ ބަޔާން ކޮށްދެއްވާފަ. ޝުކުރުވެރި ނުވުމާ ދިމާލަށް އެބައިމީހުން މި ދިޔައީ ކިހިނެއްކަން. ކުރީގަ ބަޔާންވެ ދިޔަ ގޮތަށް އެބައިމީހުންނަކީ އީމާންކަމުގެ އަހުލުވެރިންގެ ގޮތުގަ އޭގެ ކުރީގަ ވެފަވަނީ. އެއީ ބަލްޤީސް ރަނީގެ ޙާދިސާއާ އެކީގަ ސުލައިމާނުގެފާނަށް އެ ރާނީ އިސްލާމް ވުމާ އެކީގަ އެބައިމީހުންގެ ތެރެއިން މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމާ ﷲ އަކީ ކޮން ފަރާތެއްކަމާ މި ހުރިހާ ކަމެއް އެބައިމީހުން އެނގިފަވަނީ. އެހެންނަމަވެސް އަލުން އަނެއްކާ އެބައިމީހުން ކީއްވެތޯ އެގޮތަށް މި ދިޔައީ؟ އެކަލާނގެ ބަޔާން ކުރައްވާފަނީ، وَلَقَدْ صَدَّقَ عَلَيْهِمْ إِبْلِيسُ ظَنَّهُ. އިބްލީސްގެ ހީކުރި ހީކުރުން އޭނާ އެބައިމީހުންގެ މައްޗަށް ތެދުކުރިޔޭ. އެ ކޮންކަމެއްތޯ އެއީ؟ އިބްލީސް އޭނާ ބުނެފަވޭ، ތިމަންނާ އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، فَبِعِزَّتِكَ لَأُغْوِيَنَّهُمْ أَجْمَعِينَ. އިބަރަސްކަލާނގެ ޢިއްޒަތްވަންތަކަން ގަންދީ ތިމަން، މާނައަކީ ތިމަންނަ ހުވާކޮށްފަ ތިމަންނަ ބުނަމޭ، ހަމަ ކަށަވަރުން އެބައިމީހުން އެންމެން ތިމަންނަ މަގުފުރައްދާލާނަމޭ، إِلَّا عِبَادَكَ مِنْهُمُ الْمُخْلَصِينَ، އޭގެ ތެރެއިން އިޚްލާޞްތެރިވި ބަޔަކު ފިޔަވާ. އެހެން ކުރީގެ ދުވަހަކު ބަޔާންވެ ގޮސް ފަދަ، އިއްޔެގެ ބަޔާންވެ ދިޔަ ފަދަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން ކުރެ އެކަލާނގެ ޝުކުރުވެރިވަނީ މަދު އަޅުތަކުންނޭ. އެހެންވީމާ އިބިލީސް ވެސް ވަނީ ތިމަންނަ އޭނަގެ ހީ، އޭނަގެ ކުރާ އުއްމީދު އެއީ މީސްތަކުން ކުރެ ހުރިހާ އެންމެން މަގުފުރައްދާލާނަމޭ މަދު ބަޔަކު ފިޔަވާ. އެހެން ﷲ ސުބްޙާނަހޫ ބަޔާން ކުރައްވާފަނީ ސަބާ މީހުންގެ ވާހަކާގަ އިބިލީސް އޭނާގެ ހީކުރި ހީކުރުން އެމީހުންގެ މައްޗަށް ތެދުކުރިޔޭ. މާނައަކީ އޭނަގެ ހިތް، އޭނަ އެދޭ އެދުމަކީ މީސްތަކުން މަޣުފިރަތްދާލުން. އެހެން އެކަން އޭނާ ސަބާ މީހުންގެ މައްޗަށް އޭނަ ކާމިޔާބު ކުރިޔޭ. މާނައަކީ އިބިލީސް ވަސްވާސްދީ، އެބައިމީހުން ކުރީގެ ހުރި ގޮތަށް އިރަށް އަޅުކަން ކުރުމާ، ހަނދަށް އަޅުކަން ކުރުމާ، ތަރިތަކަށް އަޅުކަން ކުރުމާ، މި ދިމާލަށް އެމީހުން ގެންދިޔަ. އެބައިމީހުން ޝުކުރުވެރިވުމުގެ ބަދަލުގަ، އެބައިމީހުން އެ ނިޢުމަތްތަކަށް އެބައިމީހުންނަކީ ކުފުރުވެރިވި ބައެއް ކަމުގަ ވެގެން ދިޔަ. إلا فريقا من المؤمنين، އޭގެ ތެރޭގަ ވި އީމާންވި މަދު ބަޔަކު ފިޔަވާ. އެ އީމާންވި މަދު ބަޔެކޭ. އެހެމަ ކުރީގެ އިބިލީސް ވެސް ބުނެފަ ވަނީ، لأغوينهم أجمعين، ތިމަންނަ އެ އެންމެން މަޣުފިރަތް ދާލާނަމޭ، إلا عبادك منهم المخلصين. އިބަ ރަސްކަލާނގެ އިޚްލާޞްތެރިވި މަދު އަޅަކު ފިޔަވާ، މަދު ބަޔަކު ފިޔަވާ. އެހެންވީމާ، އެ ގައުމު، ސަބާގެ ގައުމުގެ މީހުން ވެސް، އެމީހުންގެ ތެރެއިން ގިނަ ބަޔަކު އިބިލީސަށް ތަބާވެ، އޭނާގެ މަގަށް ތަބާވެ، ޝުކުރުވެރި ނުވެގެން ދިޔަ. ޝުކުރު ނުވެ ދިޔަ. އަނެއް ޝުކުރުވެރި ނުވި. އޭގެ ތެރެއިން އީމާންވި މަދު ބަޔަކު ފިޔަވާ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އެވަނީ ބަޔާން ކުރައްވާފަ. ކޮންމެއަކަސް އޭގެ ފަހު ﷲ ސުބްޙާނަހޫ ބަޔާން ކުރައްވާފަނީ، އަސްލު އިބިލީސް މިގޮތުގަ ލެއްވެވީ ކީއްވެގެންކަން. އެހެމަ އެބައިމީހުން މަގުފުރެއްދުމުގެ އެންމެ ބޮޑު ދައުރެއް އަދާކުރި މީހަކީ މި ޝައިޠާނާ، އިބިލީސް. އެހެން އިބިލީސްގެ ބަހަށް އެބައިމީހުން ހެއްލިގެން ދިޔައީ. އެހެން އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، وما كان له عليهم من سلطان إلا لنعلم من يؤمن بالآخرة. ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ މައްޗަށް އޭނަގެ ބާރުވެރިކަން ނުލައްވަވަމޭ. މާނައަކީ އިބިލީސްގެ ބާރުވެރިކަން ތިމަން ރަސްކަލާނގެ އާދެ ނުލައްވަވަމޭ. ކީއްވެތޯ ލެއްވެވީ؟ إلا لنعلم من يؤمن بالآخرة. އާޚިރަތް ދުވަހަށް އީމާން ވަނީ ކޮން ބައެއްތޯ ބެއްލެވުމަށްޓަކާ މެނުވީ. އެހެމަ އަޅުގަނޑުމެންނަށް ސުވާލު އުފެދޭ ކަމެއް ކީއްވެތޯ އިބިލީސް އަޅުގަނޑުމެންގެ ތެރޭގަ ލެއްވެވި، މަގުފުރެދުމަށްޓަކާ ލެއްވެވި، އޭނަ ބާރު ދެއްވެވި. އެއީ ﷲ ސުބްޙާނަހޫ ބަޔާން ކުރައްވާފަނީ އޭގެ އެކަމުގެ ބޭނުމަކީ އެއީ، لنعلم من يؤمن بالآخرة. އާޚިރަތް ދުވަހަށް އީމާން ވަނީ ކޮން ބައެއްތޯ ބެއްލެވުމަށްޓަކައި. ممن هو منها في شك. އަދި އެ ދުވަހާ މެދުގަ ޝައްކު ކުރަނީ ކޮން ބައެއްތޯ އިމްތިޙާނު ކުރައްވަވާ ބެއްލެވުމަށްޓަކައި. وربك على كل شيء حفيظ. އަދި ކަލޭފާނުގެ ވެރި ރަސްކަލާނގެއީ ކޮންމެ އެއްޗެއްގެ މައްޗަށް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މި ޙާދިސާ މިވަނީ ބަޔާންކޮށްދެއްވާފަ. މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތްތަކަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ އިން ޢިބްރަތަކީ މީ ދުނިޔެމަތީގަ ނުކިޔަމަންތެރިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި ނިޢުމަތްތައް، އެ ނިޢުމަތްތައް ބޭނުން ކުރަންޖެހޭ ގޮތް ފިޔަވާ އެހެން ގޮތްތަކަށް ބޭނުން ކުރާ މީސްމީހުން ﷲ އުރެދުމަށް ބޭނުން ކުރާ ކަމުގަ ވަނީނަމަ، އެކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަބާގެ އަހުލުވެރިން އެ ހަލާކުކުރެއްވި ފަދައިން އެ ބައެއްގެ ކަންތައްތައްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ނެތިކުރައްވަވާ ހަލާކުކުރައްވަފާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާ ނިޢުމަތްތައް އަޅުގަނޑުމެން ބޭނުން ކުރަން ޖެހޭނީ އެކަލާނގެ ޝުކުރުވެރިވުމަށް. ދެއްވާފާ އަމާންކަން، ދެއްވިފާވާ ޢިލްމުގެ ނިޢުމަތް، ދެއްވިފާ މުދަލުގެ ނިޢުމަތް، ދެއްވިފާވާ ބާރުވެރިކަމެއް، ނުވަތަ އެނޫންވެސް އެފަދަ ފުރިހަމަ ޞިއްޙަތެއް، އަނެއް ދެއްވާފާ މި ކުޅަދާނަ ކަމެއް، މި ކޮންމެ ކަމެއް ބޭނުން ކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވުމުގަ، އެކަލާނގެ ޝުކުރުވެރިވުމުގަ. އެހެން ނޫން ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިބްރަތެއްގެ ގޮތުގަ ސަބާގެ އަހުލުވެރިން މި ވަނީ ލައްވާފަ. އަދި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް މިދިޔަ ޙާދިސާތަކުން ވެސް އެނގިގެން އެބަދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން އިމްތިޙާނު ކުރައްވާކަން، އެބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތް އިތުރު ކުރައްވަވާކަން. އެބައިމީހުން އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވަނީތޯ، ނުވަތަ އެ ނިޢުމަތްތަކަށް އެބައިމީހުން ކުފުރުވެރިވަނީތޯ؟ މީގެ ކުރީގަ ސޫރަތުލް ކަހުފުގަ ބަޔާންވެދިޔަ ޙާދިސާތަކުގަޔާ އަދި އެނޫންވެސް ޙާދިސާތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަފާތު ނިޢުމަތްތައް އެކަލާނގެ ދެއްވަވައިގެން މީސްތަކުން އިމްތިޙާނު ކުރައްވަވާ. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވިސްނާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނިޢުމަތެއް ދެއްވާފަވާ ކަމުގަ ވަނީނަމަ، އެ ކޮންމެ ނިޢުމަތަކީ އެއީ، އެ ނިޢުމަތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރައްވަވާނެ ނިޢުމަތެއް. އެ ނިޢުމަތް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވުމަށްތޯ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދުމަށްތޯ؟ ބައެއް މީހުން އެކަލާނގެ ދެއްވާފާ އެކި އެކި ނިޢުމަތްތައް އެކި ގޮތްގޮތަށް ބޭނުން ކުރޭ، އެކަލާނގެ އުރެދުމަށް، އެކަލާނގެ ފާފަވެރިވުމަށް، އެކަލާނގެ ނަހީ ކުރައްވާފާ ކަންތައްތަކަށް އަރައިގަތުމުގަ، އެކަލާނގެ ޙަރާމް ކުރައްވާފާ ކަންތައްތައް މީސްތަކުންގެ ތެރޭގަ ފަތުރާ، އެކަންކަމަށް ގޮވާލުމަށް އެފަދަ ކަންކަމަށް. އެހެން އެފަދަ ޙާލަތްތަކުގަ މީ ޙަޤީޤަތުގެ ޢިބްރަތް ލިބިގެންވާ ޙާދިސާއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަބާގެ އަހުލުވެރިން ލައްވާފައި ވަނީ. ހަމަ އެގޮތަށް އަނެއް ފައިދާއަކީ، ރިޒްގު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން އަޅުގަނޑުމެން ކިތަންމެ ވަރަށް ރިޒްގު ލިބޭނެ ސަބަބުތަކުގަ ހިފި ކަމުގަ ވީ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ރިޒްގު ދެއްވާ ފަރާތަކީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަބާގެ އަހުލުވެރިންނާ ބެހޭގޮތުން ބަޔާން ކުރައްވާފަނީ، "كُلُوا مِن رِّزْقِ رَبِّكُمْ." ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ދެއްވެވި ރިޒްގުން ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށޭ. އެހެން ރިޒްގަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ އެއްޗެއް. އަޅުގަނޑުމެން ކިތަންމެ ވަރަށް ސަބަބުގަ ހިފި ކަމުގަ ވީ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރިޒްގު ދެއްވަން ނެތްކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަކަށް އެ ރިޒްގު ނުލިބޭނެ. އަޅުގަނޑުމެން އަދާކުރާ ވަޒީފާ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތް، އަޅުގަނޑުމެން ވިސްނާ ވިސްނުން، މި ހުރިހާ ކަމަކީ އެ ރިޒްގު ލިބުމުގެ ސަބަބު. އެކަމަށް ސަބަބުގަ ހިފި ކަމުގަ ވީ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެ ރިޒްގެއް ދެއްވަން ނެތްކަމުގަ ވަނީ ނަމަ، އެ ރިޒްގެއް ނުއެއް ލިބޭނެ. އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ މަސައްކަތް ކުރުން. އެހެން ނަމަވެސް އެއާއެކީގަ އަޅުގަނޑު ވިސްނަން ޖެހޭނެ، ރިޒްގު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެ އަޅުގަނޑުމެން ވީ، އަޅުގަނޑުމެންގެ ވަޒީފާ ގަޑީގަ، ވަޒީފާ ވަގުތުގަވެސް ބަންގި ގޮވާލެވުނީމަ، ނަމާދަށް އައުމަށް ގޮވާލީމަ، ނަމާދު ޤާއިމް ކުރަންވީ އެހެންވީމަ. އަޅުގަނޑުމެންނަށް ހީވެދާނެ، އަޅުގަނޑުމެން އެ ވަޒީފާއެއްގަ، އެ މަސައްކަތެއްގަ އަޅުގަނޑުމެން ހުރީމޭ، އަޅުގަނޑުމެންނަށް އެ މަސައްކަތުގެ ސަބަބުން ކެއިން ބުއިމާ އެކަންކަން ލިބޭނީ. ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރިޒްގު ދެއްވަވާނީ އެކަލާނގެ އަންގަވާ ގޮތަށް އަޅުގަނޑުމެން އެކަން ކުރާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން އަދާކުރާ ވަޒީފާއަކީ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ޙަލާލު ރަނގަޅު މަސައްކަތެއް ގޮތުގަ ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް އެ ލިބޭ މި އަދި ރިޒްގުގަ އެކަންކަމަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވުމުން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ޝުކުރުވެރިވުމުގެ ސަބަބުން އެކަލާނގެ އެ ރިޒްގު އިތުރުކޮށްދެއްވަވާނެ. އެކަމަކު އަޅުގަނޑުމެން މަސައްކަތުގަ، އަޅުގަނޑުމެންގެ އެކި އެކި މަސައްކަތުގަޔާ ވަޒީފާޔާގަ މިކަންކަމުގަ އުޅެ، ނަމާދުތައް އަޅާ، ނަމާދުތައް ނުކޮށް، ދޫކޮށް، އެކަލާނގެ ޝުކުރުވެރިވުމުން އަޅުގަނޑުމެން އެއްކިބާވާ ކަމުގަ ވަނީ ނަމަ، ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ރިޒްގު އިތުރުވެގެން ދާނީ؟ އެ ރިޒްގު އިތުރުވެއްޖެ ކަމުގަ ވީ ނަމަވެސް އެ ވެގެން ދާނީ، ހަމަ މި ހާދިސާގަ މި ބަޔާން ކުރާ ފަދައިން އެ ރިޒްގު ވެގެން ދާނީ އެބައެއްގެ މައްޗަށް ވާ ހަލާކެއްގެ ގޮތުގަ. ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރި ނުވެ، އެކަލާނގެއަށް ނުކިޔަމަންތެރިވެގެން މީހާ ކިތަންމެ ވަރަށް ރިޒްގު އެއްކުރި ކަމުގަ ވީ ނަމަވެސް، ޤިޔާމަތްދުވަހުގެ ހުރިހާ މުދަލަކާ ފައިސާއެއް ވާނީ އޭނަ ހުރި ހަލާކެއްގެ ގޮތުގަ. އޭނަ އެދުވަހުން ބުނާނެ، ތިމަންނަށް އެ ފައިސާތައް ނުލިބުންނަމަ ކިހާ ރަނގަޅުވީހޭ. ތިމަންނަށް އެވެނި މިވެނި ކަމެއް ނުކުރެވުނަމަ ކިހާ ރަނގަޅުވީހޭ. އެހެންމާ، ރިޒްގަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ އެއްޗެއް. އަޅުގަނޑުމެން ޖެހޭނެ އެކަލާނގެ ޝުކުރުވެރިވެ، އެކަލާނގެއަށް ކިޔަމަންތެރިވާން. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާ ރިޒްގަކީ އެއީ ބަރަކާތްތެރި ހެޔޮ ރިޒްގެއް ކަމުގަ ވެގެންދާނީ. އެ ދެއްވަވާ ރިޒްގުތަކަކީ އެއީ އަޅުގަނޑުމެންނަށް ހުރި ސަލާމަތްތެރި ރައްކާތެރި އެއްޗެއް ގޮތުގަ ވެގެންދާނީ. އެހެންނޫން ކަމުގަ ވަނީ ނަމަ، އެތަކެއްޗަކީ އެއީ އަޅުގަނޑުމެންނަށް ހުރި މި ހަލާކެއް ކަމުގަ، އަޅުގަނޑުމެންނަށް ހުރި ވަބާއެއް ކަމުގަ ވެގެން ހިނގައިދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވަވާ، އަޅުގަނޑުމެންނަކީ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ދެއްވާފާ ގިނަގުނަ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. އަދި އެފަދައިން އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى اللهم وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.